పచ్చటి అడవిని చూస్తే ప్రకృతి ప్రేమికులకు ఆహా ప్రకృతి ఎంత మంచిగుంది, ఓ 2 ఫోటోలు తీసుకొని పోవాలి అని ఫీల్ అవుతుంటారు. అదే ఇంకొంతమంది ఉంటారు వాళ్ళకు అడవియే కానీ చెట్టు జాగానే కానీ వస్తే అబ్బా ఈడ సిట్టింగ్ వేసి మందు సిగరెట్ తాగుతుంటే ఏముంటుంది మామ అనిపిస్తుంది. గట్ల అనుకునే జంగల్కు పోయి గబ్బు లేవుదామని చూసినా గీ మేధావులకు ఫారెస్ట్ వాళ్ళు ఎసుంటి పాపశిత్తం చేసిర్రో చూడురి. చుట్టూ పచ్చడి జంగల్ ఉన్నది, మందు తాగాలనే బుద్ధి పుట్టింది. ఏమున్నది ఇక్కడ కనిపిస్తున్న ముగ్గురు మామ నేను మందు చెడి చేస్తాను, చికెన్ చెడి చేయి, నేను బండి చెడి చేస్తా అని ప్లాన్ వేసుకుని జంగల్లో సిట్టింగుకు వచ్చారు. మందు తాగినప్పుడు మంచింగుకు చికెన్ ఎంత ముఖ్యమో పిలిచేందుకు బత్తీలు గవే సిగరెట్లు కూడా అంతే ముఖ్యమే. మంచిగా లైటరు సిగరెట్ ప్యాకెట్లు జేబులో పెట్టుకొని జంగల్లో సిట్టింగ్ వేసి ఫుల్ షిల్ అయిపోదామని ప్లాన్ వేసుకొని వచ్చారు. ఇక్కడే సిట్టింగుకు మంచి జాగేడు ఉన్నదని దేవులు ఆడుకుంటా సిగరెట్ ముట్టించి గప్పగప్ప వీలుస్తున్నారట. ఇంతలే ఫారెస్ట్ వాళ్ళు అట్లకెళ్ళి చెక్కింగుకు పోతే వాళ్ళ కంట్ల పడ్డారు. కథమిగా ఫారెస్ట్ ఆఫీసర్ల కోపం ఆగలే. కారం కూర మందు నువ్వు వచ్చి తిని తాగి నిప్పు పెట్టి పో ప్లాస్టిక్ వేసి అగ్గి పెట్టది నడు ఎండాకాలం జంగల్ అంతా ఎండిపోయి ఉన్నది. మీరు ఇట్లా సిగరెట్లు దాగి కింద పడేసి జంగల్ని అగ్గిపూడిద చేద్దామని వచ్చినారు. కొద్దిగానే సోయి ఉన్నదా? ఒక్క చిన్న నిప్పు రవజాలు అడవంతా బుగ్గయ్యేందుకు ఏడ జాగలేనట్టు చికెన్లు మందులు పట్టుకొని ఇక్కడికి వచ్చినారు. అడవిలో ఆవారగా దాగి బాటిళ్లు ప్లాస్టిక్ గ్లాసులు ప్లేట్లు ఇడ పడేసిపోతారు. దాంతో జీవాలకు ఎంత నష్టమవుతుందో ఏమన్నా తెలివున్న పనేనా ఇది అని గట్టిగా సొట్లు పెట్టి వాళ్ళ మీద కేసు రాసిరు. వీళ్ళ లెక్కనే ఇంకోళ్ళు జంగల సిట్టింగ్ వేద్దామంటే అనుకు పెట్టేటట్టు వీళ్ళకి బుద్ధి చెప్పాలని కేసు రాసుడే కాకుండా 5,000 ఫైన్ కూడా వేసిరు. మరి ఎండాకాలం చిన్న నిప్పురవ అంటుకుంటేనే అడవి గాలిపోతుందని సోయి లేకుంటే ఎట్లా? తాగేతందుకు తావు లేనట్టు జంగాల పోయి గబ్బులు ఎప్పుడు ఎందుకు అంటుర్రు వీళ్ళు అంగడి చూసిన వాళ్ళు కూడా. ములుగు జిల్లా వెంకటాపురం దిక్కైంది కథ. కారం కూర మందు నువ్వు వచ్చి తిని తాగి నిప్పు పెట్టి పో ప్లాస్టిక్ వేసి అగ్గి పెట్టది రిజిస్టర్ చేయండి. ఇతన్ని కస్టడీలోకి తీసుకోండి. వీళ్ళు ముగ్గురిని కస్టడీలోకి తీసుకొని చిస్తిని రమ్మనండి.